శ్రీ గురుభ్యో నమః. మనము తులసీదాస్ గారి శ్రీరామచరిత మానసము బాలకాండ నుంచి చూస్తున్నాము. సతీ బసహి కైలాస తభా అధిక సోచు మనమాహి మరమున కోవు జానకచు జుగ సమదివస సిరాహి. సతీదేవి కైలాసుని ఉన్నారు. ఆమె చాలా పరితపిస్తూ ఉన్నారు. ఈ రహస్యం ఎవ్వరికీ తెలియదు. ఆమెకు దినము ఒక యుగంగా గడుస్తున్నది. నితనవ సోచు సతీ ఉరభారా కబ జై హవు దుఃఖ సాగర పారా मैं जो कीन्ह रघुपति अपमाना पुनिपति भजन मृषा करि जाना सो फल मोहि बिताता दीन्हा जो खचोचित रहा सोई कीन्हा अब विधि असा भुजिय नहीं तोहि शंकर विमुख जियावसि मोहि कहीं न जाई कछु हृदय गलानी मन महु राम ही सुमिर सयानी जो प्रभु दीन दयालु कहावा आरती हरन वेद जसु गावा तो मैं विनय करवु कर जोरी छूटवु बेगी देह यह मोरी जो मोरे शिवा चरण सनेहु मन क्रम भजन सत्य व्रतु येहु. అనుదినము సతీదేవి హృదయము విచారంతో బరువెక్కుతుంది. ఈ శోక సముద్రాన్ని ఎలా దాటగలను? నేను శ్రీ రఘురాముని అవమానపరిచితిని. నా భర్త మాటలను అసత్యంగా భావించాను. విధాత నాకు తగిన శిక్షనే విధించారు. కానీ శంకర్ని వీడి నేను ఎలా ప్రాణాలతో ఉండగలను అని చెప్పలేనంతగా పరితసింపసాగారు. పిదప ఆత్మపరిశీలన చేసుకొనిన సతీదేవి తన మనస్సులో శ్రీరాముని స్మరించి ఇలా ప్రార్థిస్తున్నారు. ప్రభు, నీవు దయానిధివి. వేదాలు నిన్ను ఆపద్బాంధవుడని ప్రస్తుతిస్తున్నాయి. ఈ శరీరాన్ని త్యజించడానికి నన్ను అనుగ్రహించండి. నీకు నా ప్రణామములు. నేను నిజంగా పరమేశ్వరుని చరణ కమలములనే నమ్మియున్న దానిని అయినచో, మనోవాకరములచే పతివ్రతను అయినచో అతి త్వరలో నా ప్రాణాలు నన్ను విడిచిపోవుగాక. తౌ సబదరసి సునియ ప్రభు కరవు సొబిగి ఉపాయి హోయి మరణు జహి బినహి శ్రమ దుసహ విపతి బిహాయి. కావున సర్వసాక్షి ప్రభు, నేను ప్రాణాలను త్యజించడానికి అనువగు ఏదైనా ఒక ఉపాయాన్ని ఆలోచించండి. ఆ విధంగా ఈ పతి వియోగ బాధ నుండి నేను విముక్తురాలను కాగలను. ఎహి విధి దుఃఖిత ప్రజేశ కుమారి అఖదనీయ దారుణ దుఃఖు భారీ बीते संबत सहस सतासी तजी समाधि संभु अविनाशी. राम नाम शिवा सुमिरन लागे जाने वो सती जगत पति जागे जाई संभु पद बंदनु कीन्हा सनमुख शंकर आसनु दीन्हा लगे कहन हरि कधार साला दक्ष प्रजे सभये यही काला देखा विधि बिचारी सबलायका दक्ष ही कीन्हा प्रजापति नायका बड़ा अधिकार दक्ष जब पावा अति अभिमान हृदय दबावा नहीं को अस जनमा जग माही प्रभुता पाई जाहि मद नाही. ఇలాగా దక్షిణ కుమార్తె అయిన సతీదేవి వర్ణింపనలవి కాని దారుణ దుఃఖాన్ని అనుభవిస్తున్నారు. 87,000 సంవత్సరాలు గడిచిపోయాయి. అంతటా శివుడు ధ్యానాన్ని చాలించారు. శివుడు రామనామాన్ని ఉచ్చరింపగానే సమాధి నుండి బయటపడిన వానిగా ఆయన్ని గుర్తించి సతీదేవి ఆయన పాదాలకు మ్రొక్కారు. శివుడు తన ఎదుట ఒక ఆసనాన్ని కూర్చుండమని ఆమెను ఆజ్ఞాపించారు.
ఆమెకు మధురమైన శ్రీహరి కథలను వినిపించసాగారు. అప్పటికి సతీదేవి తండ్రి అయిన దక్షుడు ప్రజాపతి అయ్యాడు. బ్రహ్మ ఆయన్ను ఆ పదవికి తగిన వానినిగా భావించి ప్రజాపతులకు నాయకునిగా నియమించారు. అట్టి ఉన్నత పదవి లభించగానే దక్షునకు గర్వం తలకెక్కింది. ఈ ప్రపంచంలో అధికార మదోన్మత్తుడు కానివాడు ఎవరున్నారు? दर्चली मुनि बोली सभा करन लगे बड़ जागा नेवते सादर सकल सुरा जी पावत मख भागा. దక్షుడు గొప్ప యజ్ఞం చేయి సంకల్పించి మునులను అందరినీ పిలిపించాడు. వారు యజ్ఞాన్ని ఆరంభించారు. యజ్ఞ హవిర్భాగాలను అందుకోవడానికి దేవతలందరినీ దక్షుడు సాదరంగా ఆహ్వానించాడు. కిన్నర నాగ సిద్ధ గంధర్భ బదుహ సమేత చలే సుర సర్ప విష్ణు విరంచి మహేశు బిహాయి చలే సకల సుర జాన బనాయి सती बिलोके व्योमभिमाना जात चले सुंदर विधिनाना सुर सुंदरी करहि कलगाना सुनत श्रवण छुटहि मुनि ध्याना पूछऊ तब शिव कहेऊ बखानी पिता यज्ञ सुनि कछु हर्षानी जो महेश मोहि आय सुदेहि कछु दिन जाई रहो मिसाई पति परित्याग हृदय दुख भारी कहि न निज अपराध बिचारी बोली सती मनोहर बानी भय संकोच प्रेम रसानी. కిన్నర్లు, నాగులు, సిద్ధులు, గంధర్వులు, ఇతర దేవతలు పత్ని సమేతులై యజ్ఞానికి బయలుదేరారు. బ్రహ్మ, విష్ణు, మహేశ్వరులు తప్ప ఇతర దేవతలు అందరూ తమ తమ విమానాలపై యజ్ఞవాటికను చేరారు. అందమైన విమానాలు ఆకాశమున సాగిపోవటాన్ని సతీదేవి చూసింది. మునుల తపస్సులను కూడా భంగపరచడి అప్సరసల మధుర గానాలు విన్నెను. ఈ కోలాహలాలకు కారణమేంటని అడిగిన సతీదేవికి శివుడు విషయాన్నంతటినీ వివరించాడు. తన తండ్రి చేస్తున్న యజ్ఞాన్ని గూర్చి విన్న సతీదేవి సంతోషంతో ఇలా ఆలోచించింది. మహాదేవుడు అనుమతిస్తే ఈ నెపంతోనైనా సరే కొంతకాలం నేను నా పుట్టినింట ఉండవచ్చును. పతి పరిత్యాగ ఖేదము ఆమెను బాధిస్తూ ఉన్నది. కానీ నేరము తనదగుటచే ఏమియో మాట్లాడమిన్నకున్నది. చివరకు భయ సంకోచాలతో ప్రేమపూరితమైన వచనాలతో ఇలా పలుకుతున్నది. పితా భవన ఉత్సవ పరమా जो प्रभु आयसु होई तो में जाबु कृपायतना सादर देखन सोई. ప్రభు, మా తండ్రి గారి ఇంట గొప్ప వేడుకలు జరుగుతున్నాయి. దయానిధి, మీరు అనుమతిస్తే నేను వెళ్ళి ఆ వేడుకలను సాదరంగా చూసి వస్తాను. సర్వం శ్రీరామచరణారవిందార్పణమస్తు. లోకా సమస్తా సుఖినో భవంతు. ఓం శాంతి శాంతి శాంతి.